नमस्कार सकलो दर्शक रिंकु पाघरले स्वागतम जानाइछो। आज मैं आपनलोकले एटा निरामिष रेसिपी लै आइछो, मसाला भिंडी। आपनलोके तो बहुत धरने बनाय खाइसे, जदि एनेदरे बनाय खुआ नाय एबार ट्राई करबसन, खाबले बिराटे टेस्टी हय। एटा बोलक आपनलोकक बनाय देखो। मैं भिंडी 250 ग्राम भालदरे धुई एनेदरे काटि लैछो। गुड़ी मसला लैछो, जीरा धनिया हालधी एसामुचकै, गरम मसला आधा चामुच, जलकिया गुड़ी दो चामुच, गुट्टा जीरा एक चामुच, तीन चामुच मान दई, बनाबले लैछो मीठा तेल, प्याज डांगर दुटा और बिलाही दुटा सरु सरुक काटि लैछो, केचा जलकिया लैछो एटा और निमख और हिंग। एटा गैस तो ज्वलाई पेन खन बहाय दिलो, गरम हुआत यान मीठा तेल खिनि दि दिसु। इखिनि गरम होय गयसे, एटा भेंडी खिनि याते दि दिसु। गैसर फ्लेम तो लो मीडियम करी 5 मिनट मान समय भेंडी खिनि लराई लराई फ्राई करि लब लागिब। এইখিনি ফ্রাই হৈ গৈছে, 80% মান ফ্রাই করলে হব। গেসটো অফ করে এখানে উঠাই লৈছো। এটা আকৌ বেলেগ এটা কেরাহি বহাই ইয়াত মিঠা তেলখিনি দি দিছো, ফ্রাই করি লওয়া তেলখিনিও দি দিছো, গোটা জিরাখিনি দি দিলো, এটা অলপমান ইয়াতে হিং দি দিম। এইখিনি ভজা হওয়ার পিছতে কেঁচা জলকিয়াটো দি দিছো, এটা কাটি থোৱা পেঁয়াজখিনি দি দিছো। ভালদৰে লৰাই দিছো। এটা গেছৰ ফ্লেমটো অলপমান লো কৰি 5-7 মিনিটমান সময় পেঁয়াজখিনি ভাজি লওঁ। এইখিনি ভজা হৈ গৈছে, ইয়াত কাটি থোৱা এটা বিলাহীখিনি দি দিছোঁ। বিলাহী আপোনালোকে পেষ্ট কৰিও দিব পাৰিব। এতিয়া ইয়াত সোৱাদ অনুসৰি নিমখ দি দিলোঁ। গুড়ি মশলাখিনিও ইয়াতে দি দিছোঁ, ভালদৰে গোটেইখিনি লৰাই দিছোঁ। তিনি মিনিটমান সময় এনেদৰে ভাজি ইয়াতে অলপমান পানী দি দিম। এতিয়া গেছৰ ফ্লেমটো আকৌ হাই কৰি লৈছোঁ। এতিয়া 10 মিনিট সময়ৰ কাৰণে ঢাকি থলোঁ। এতিয়া 10 মিনিট সময় হৈ গৈছে, এতিয়া ভালদৰে এবাৰ লৰাই আকৌ এবাৰ ঢাকি দিম। এতিয়া 5 মিনিট সময়ৰ পিছতে ঢাকোন খুলি আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ। গোটেইখিনি মছলা ভালদৰে সিজা হৈ গৈছে। এতিয়া ইয়াত দৈখিনি দি দিছোঁ। দৈখিনি দিয়াৰ পিছতে গেছৰ ফ্লেমটো একেবাৰে লো কৰি একেৰাহে লৰাই থাকিব লাগিব 3 মিনিটমান সময়। এতিয়া অলপ সময়ৰ কাৰণে ঢাকি দিছোঁ। 2 মিনিট পিছতে ঢাকোন খুলি আকৌ ভালদৰে লৰাই দিছোঁ।
এটা তেল এৰি দিছে ইয়াতে এটা ভেন্ডিখিনি দি দিছো গেছৰ ফ্লেমটো একেবাৰে লো কৰি লব এটা ভালদৰে গুটেখিনি এবাৰ লৰাই দিছো এতিয়া আৰু বেছি সময় থব নালাগে ঠিক 3 মিনিট মান সময়ৰ পিছতে এখিনি হৈ যাব মোৰ হৈ গৈছে গেছটো অফ কৰি বাউল এটাত উঠাই লৈছো मसाला भेंडी खाबले खूब टेस्टी है अपना लोगे बनाए सब जो वीडियो तो साय भाल पाले प्लीज लाइक शेयर कमेंट करिबो और सब्सक्राइब कर दिबो। पुनर लग पाम नतुन एटा रेसिपी वीडियो लय धन्यवाद।